సో మంగళగిరిలో జనసేన పార్టీ ఆఫీస్ ఇదే అనుకుంటా. పెద్ద ఫ్లాగ్ అయితే పెట్టింది, నాకు తెలిసి ఇదే అనుకుంటున్నా అనమాట. కృష్ణాకెలాన్ వచ్చేసి హంసల దిగి ఉంటుంది కదా, హంసల దిగి దగ్గర అది ఫైనల్కి వెళ్ళి మన బే ఆఫ్ బెంగాల్ అయితే. సో ఆల్మోస్ట్ ఒక 280 కిలోమీటర్స్ నుంచి డ్రైవ్ అయితే చేస్తున్నా. బాగా టైర్డ్ అయిపోయి ఎక్కడ ఆపుదామంటే హైవేలో అంతా ఎండ ఎక్కువగా ఉంది. సో ఫైనల్లీ ఇలా ఒక చెట్టు, కొబ్బరి చెట్లు, పచ్చటి మాగాడి పొలం. బా సీరియస్లీ ఎంత చల్లగా ఉందంటే అంత చల్లగా ఉంది. బాబాయ్ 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 కంట్రోల్ చేయ బాబాయ్, రోడ్డు మీదకి వచ్చేస్తున్నాయి. సో గుడ్ మార్నింగ్ టీటీఎస్, వెల్కమ్ బ్యాక్ టు ద వ్లాగ్ డే 2. ఈరోజు మన వ్లాగ్లో మనం మన ఊరు నుండి వైజాగ్ అయితే వెళ్తున్నాం. మన అరకు రైడ్కి అయితే డే 2 అనమాట. సో మనం ఈరోజు ఆల్రెడీ వైజాగ్లో, నేను లాస్ట్ టైం నేపాల్ నుండి వచ్చినప్పుడు మీటప్ కోసం నేను ఒక హోటల్ అయితే స్టే చేశాను కదా, సేమ్ అదే హోటల్ అయితే నేనైతే మళ్ళీ స్టే చేయబోతున్నా. సో అక్కడికి ఆల్మోస్ట్ ఒక 600 కిలోమీటర్స్ అయితే చూపిస్తుంది. టైమ్ ఈస్ ఆల్మోస్ట్ 10:30 in the morning. సో ఇక్కడ ఇప్పుడు మనం స్టార్ట్ అయితే ఏ టైంకి రీచ్ అయితే నాకు తెలియదు. లాస్ట్ టైం అయితే మిడ్నైట్ 2 o'clock నేను ఇంటికి రీచ్ అయ్యాను. అక్కడ ఎర్లీ మార్నింగ్ 11 o'clock స్టార్ట్ అయితే ఇప్పుడు కూడా 11 o'clock అవుతుంది. సో అక్కడ ఏ టైంకి వెళ్తామనేది చూద్దాం. ఈరోజు మన బుల్లెట్, మన బ్లాకీ నన్ను డ్రైవ్ ఏమాత్రం చేస్తుంది అనేది మనం క్లారిటీగా చూద్దాం. అండ్ ఇంకొక విషయం వచ్చేసి, మన ఛానల్ కనుక ఎవరైనా కొత్తగా చూస్తే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, బెల్ ఐకాన్ ప్రెస్ చేసుకోండి. మంచి మంచి కంటెంట్ ఎప్పుడు వస్తూనే ఉంటుంది. అండ్ ఇంకొకటి, నిన్న వీడియోలో ఐఎమ్ సారీ, వ్లాగ్ అయితే ఆడియో రికార్డ్ అవ్వలేదు. దానికి చిన్న మిస్టేక్ అయితే అయింది. ఆడియో జాక్ 3.5mm తీసుకెళ్ళి 2.5mmలో పెట్టేసా. సో దానివల్ల ఆడియో అయితే రికార్డ్ అవ్వలేదు. దానికి వాయిస్ ఓవర్ అయితే ఇచ్చేసాను. మీరు లాస్ట్ వీడియోలో వచ్చి ఉండేది, నిన్న వచ్చిన వీడియోలో ఆల్రెడీ మీరు చూసారు. కామెంట్స్ కూడా చాలా బాగా వస్తున్నాయి. అండ్ ఈ వ్లాగ్ చూసేటప్పుడు మీరు ఒక థమ్స్అప్ అయితే ఇవ్వండి. మినిమం ఒక 100 likes లేదా 200 likes ఉంటే చాలు, వీడియో వైరల్ అయిపోతుంది. అండ్ మనం మోటో వ్లాగింగ్లో అయితే కంటిన్యూ అయితే మాట్లాడుకుందాం. బయటికి వెళ్ళరా? अरे रेंजला अपने 14-15 रेंजला ఆయిల్ ఉందన్నా? చైన్ కేసుకున్న ఆయిల్ ఉందా? చైన్ కేసే ఆయిల్, చైన్ కేసే ఆయిల్ అన్నా. चेन आइल अरे आइल का రౌండ్ ఫిగర్. కార్డ్ స్కానర్ ఎక్కడ ఉంది? స్కానర్ కార్డు ఉంది అన్నీ. సో మొత్తానికైతే మనం పెట్రోల్ అయితే పోయించేసుకొని ట్యాంక్ ఫుల్ చేయించుకున్నాం. సో ఇక్కడ నుండి మనకి ఎలాంటి ఇబ్బంది అయితే ఉండదు, ఎందుకంటే ఫస్ట్ మనకు కావాల్సిన పెట్రోలే. నిన్న ట్యాంక్ ఫుల్ చేయించిన తర్వాత ఇప్పుడే మళ్ళీ చేస్తున్నా. ఇంటి దగ్గర నుంచి దగ్గర 100 kilometers అయితే వచ్చి నిన్న ఒక 460 వచ్చాను. సో మొత్తం వచ్చేసి 560 kilometers అయితే వచ్చినాయి ఒక ట్యాంక్ ఫుల్. ఎందుకంటే హైవేనే మొత్తం యావరేజ్గా 80-100 స్పీడ్లో వెళ్తున్నాం. గేర్ చైనింగ్, గేర్ షిఫ్టింగ్ వర్క్ ఉండదు. సో మొత్తం ప్లస్ పాయింటే. సో మంగళగిరిలో జనసేన పార్టీ ఆఫీస్ ఇదే అనుకుంటా.
పెద్ద ఫ్లాగ్ అయితే పెట్టింది. నాకు తెలిసి ఇదే అనుకుంటున్నా, మంగళగిరి జనసేన పార్టీ ఆఫీస్. ఈ సైడ్ నా సైడ్ అయితే బాగా క్లారిటీగా చూపించాను. బౌన్సర్స్ ఉన్నారు ఎంట్రన్స్లోనే. జనసేన ఆ షీట్స్ పైన రాసింది జనసేన ఫ్లాగ్ వేసి. మనమైతే ఇంకా విజయవాడకి ఒక 10 కిలోమీటర్స్ దూరంలో అయితే ఉన్నాం. సో విజయవాడ దాటిన తర్వాత ఒక 10 మినిట్స్ బ్రేక్ అయితే తీసుకున్నాం, ఎందుకంటే నాన్ స్టాప్గా రైడ్ చేస్తూనే ఉన్నాను నేను 200 కిలోమీటర్స్. సో మనం విజయవాడ ఎంట్రన్స్లో అయితే ఉన్నాం. ఇక్కడ ఇది వచ్చేసి కృష్ణా కెనాల్ అనమాట. కృష్ణా కెనాల్ వచ్చేసి హంసల దీవి ఉంటుంది కదా, హంసల దీవి దగ్గర అది ఫైనల్కి వెళ్ళి మన బే ఆఫ్ బెంగాల్ అయితే కలిసిపోతుంది. సో వేస్ట్ అయిపోతుంది. ప్రతి సంవత్సరం 21,000 టీఎంసీలు వాటర్ అనేది వేస్ట్ అయిపోతుంది అని చెప్పేసి గవర్నమెంట్ పోలవరం అనే ప్రాజెక్ట్ అయితే కన్స్ట్రక్షన్ చేస్తున్నారు. అది ఇప్పుడు కాదు, మా డాడీ వాళ్ళు అప్పుడు ఏజ్ నుండి అయితే స్టార్ట్ అయింది, అంతకు ముందే నుండి స్టార్ట్ అయింది. సో అది వచ్చేసి రైల్వే ఎంట్రన్స్, అండ్ ఇది వచ్చేసి ఇన్ అవ్వడానికి అవుట్ అవ్వడానికి 2 బ్రిడ్జెస్ అయితే ఉంటాయి. అవన్నీ పుష్కర్ ఘాట్స్ అనమాట. అక్కడ పుష్కర్ ఘాట్స్ ఉంటాయి. నెక్స్ట్ వచ్చేసి ఇప్పుడు వాటర్ లెవెల్ అయితే కొంచెం ఫ్లోటింగ్ తక్కువగా ఉంది. లాస్ట్ మంత్ మనం నేపాల్ రైడ్ అయితే విజిట్ చేసాం కదా, ఆ నేపాల్ రైడ్ చేసే టైంలో అయితే మొత్తం ఫ్లడ్స్ వచ్చి ఆల్మోస్ట్ బ్రిడ్జి మొత్తం అయితే ఫుల్ అయితే అయిపోయింది. సో ఇప్పుడైతే కొంచెం పర్లేదు, మొత్తం వాటర్ లెవెల్ అనేది తగ్గిపోయి, అంటే ఇక్కడ ఉన్న వాటర్ అంతా వేస్ట్ వెళ్ళిపోయి అక్కడ టీఎంసీగా ఇదైపోయింది. 21K టీఎంసీ వాటర్ అంటే అది చాలా లాస్ అనమాట. సో దానివల్ల 3 పంటలు అయితే పండించవచ్చు. ఇక్కడ అమరావతి కానివ్వండి, విజయవాడ కానివ్వండి, మన ఆంధ్రాలో ఏ డిస్ట్రిక్ట్ అయినా సరే సంవత్సరానికి 3 పంటలు అయితే పండించవచ్చు. బట్ ఇప్పుడు ఇంకా పోలవరం అనేది కొంతమంది 50% అయిందంటున్నారు, కొంతమంది 5% అయిందంటున్నారు, కొంతమంది అసలు అవి ఏం లేదంటారు, కొంతమంది ఏమో 90% అయిందంటారు, కొంతమంది అయిపోయింది ఇంకా ఓపెన్ చేయడమే లేట్ అంటారు. బట్ అది ఎప్పటికి ఓపెన్ అవుతుందో, ఈ వాటర్ అంతా ఎప్పుడు సేవ్ చేస్తామో. మనకు కరెంటు కోత కూడా చాలా ఇబ్బంది ఉంది. నిన్న నైట్ నేనైతే అసలు చాలా ఇబ్బంది పడిపోయాను. కరెంట్ అయితే 10 o'clock 9 o'clock కరెంట్ పోయింది. నైట్ 4 అయినా కానీ ఎర్లీ మార్నింగ్ 5 o'clock కూడా కరెంట్ రాలేదు. ఇంకెప్పుడు వచ్చిందో నాకు తెలియదు, నేను తర్వాత పడుకున్నా. సో అంత కష్టపడుతున్నారు ఆంధ్రాలో ఉన్న వాళ్ళు. నేను చెప్పేది మిడిల్ క్లాస్ వాళ్ళ గురించి. ఇప్పుడు డబ్బులు ఉన్న వాళ్ళు అంటే దానికి సంబంధించినట్టు ఆల్టర్నేట్గా ఏదో ఒకటి అరేంజ్ చేసుకుంటారు. బట్ పేదవాళ్ళ గురించి ఏంటి, మిడిల్ క్లాస్ ఫ్యామిలీస్ గురించి అంటే ఏంటి, వాళ్ళు కష్టపడితే కానీ వాళ్ళకి ఫుడ్ దొరకదు. సో అలాంటి టైంలో ఇలాంటి కరెంట్ లేకుండా ఇదంతా చెప్పుకోకూడదు, ఎక్కడికో వెళ్ళిపోద్ది, పర్సనల్గా తీసుకుని ఎక్కడికో వెళ్ళిపోద్ది. బట్ చెప్తున్నా, చాలా కష్టపడుతున్నారు ఆంధ్రాలో ప్రజలు అయితే, చాలా ఇబ్బందులు పడుతున్నారు. సో ఆల్మోస్ట్ ఒక 280 కిలోమీటర్స్ నుంచి డ్రైవ్ అయితే చేస్తున్నా. బాగా టైర్డ్ అయిపోయి ఎక్కడైనా ఆపుదామంటే హైవేలో అంతా ఎండ ఎక్కువగా ఉంది. సో ఫైనల్లీ ఇలా ఒక చెట్టు, కొబ్బరి చెట్లు, పచ్చటి మాగాడి పొలం, సీరియస్లీ ఎంత చల్లగా ఉందంటే అంత చల్లగా ఉంది. వరి ఇప్పుడే వేసి ఒక 50 రోజులు అయినట్టుంది. ఇంకా కంకి కూడా బయటికి రాలేదు. 50 రోజుల తర్వాతనే కంకి అయితే బయటకు వస్తుంది చూడండి. సో కాసేపు ఇక్కడే రెస్ట్ తీసుకొని ఒక 10 minutes తర్వాత అయితే బయలుదేరదాం. నాన్ స్టాప్గా అయితే 280 కిలోమీటర్స్ అయితే వచ్చా. సో నేనైతే చాలాసేపు నుంచి నాన్ స్టాప్గా డ్రైవ్ చేస్తూనే ఉన్నా. దగ్గర ఒక 300 కిలోమీటర్స్ అయితే వచ్చాను. సో ఇక్కడ ఏదో లక్ష్మీ పార్వతి రెస్టారెంట్ అండ్ డాబా అని ఉంది. సో ఇక్కడైతే మనం ఫుడ్ తినేసి ఒక 1/2 hour 10 minutes బ్రేక్ తీసుకొని, ఎందుకంటే మన బైక్లో లగేజ్ చాలా ఉంది. లగేజ్ అనేది చాలా ఇంపార్టెంట్. ఇంతకుముందు అంటే సిద్ధార్థ ఉండేవాడు, సో ప్రాబ్లం ఉండేది కాదు. ఇప్పుడు ఏంటంటే నేను ఒక్కనే ఉన్నా కాబట్టి సోలో రైడ్లో ఒక్కనే చూసుకుంటూ వెళ్ళాలి. సో అందుకని చెప్పేసి నేను బైక్ మనకి విజిబిలిటీ ఉన్న హోటల్ అయితే పర్లేదని చెప్పేసి సో ఇక్కడ ఇది చూస్ చేసుకున్నాను. విజిబిలిటీ బాగానే ఉంది. మన బైక్ దగ్గరికి ఎవరు వస్తున్నారు అనేది మనం క్లియర్గా చూసుకొని అయితే వెళ్ళొచ్చు. సో ఏదో ఒకటి అయితే దొరికింది తినేసి స్టార్ట్ అవుదాం. సో మొత్తానికి ఒక బ్యూటిఫుల్ బిర్యానీ ఈస్ట్ గోదావరిలో అయితే తిన్నాను. తినేసి ఇప్పుడైతే స్టార్ట్ అవుతున్నా. యాక్చువల్గా బిర్యానీలో ఇక్కడ గ్రేవీ ఉంటుంది కదా, గ్రేవీలో అయితే
బెల్లం అయితే మిక్స్ చేశారు, బాగా స్వీట్గా అనిపించింది నాకైతే, తినడానికి ఏదోలా అనిపించింది. బట్ ఓకే, బిర్యానీ వైజ్ ఫ్రైడ్ రైస్ ఫ్రై పీస్ బిర్యానీ అయితే తీసుకున్నా. ఫ్రై పీస్ బిర్యానీ అయితే చాలా బాగుంది. ఇక్కడ దాకా ఎండ్ ఉంది, ఇక్కడ వర్షం పడుతుంది, మళ్ళీ ముందు ఎండ్ ఉంది. అసలు ఏం అర్థం కావట్లేదు, వెదర్ కండిషన్ అర్థం కావట్లేదు. చూడండి, ఇక్కడే వర్షం ఉంది, మళ్ళీ ఆ పక్కన వర్షం లేదు. ఇదో ఎక్కడితో వర్షం అయిపోయింది. దట్స్ ఇట్. లైట్గా పడుతుంది ఇక్కడ. ఇలా అయితే జర్నీ చేయడం చాలా కష్టం డే టైమ్స్లో. చాలా కష్టపడి ఒక్కరిని ఇంత దూరం సోలో ట్రావెల్ చేసుకుంటూ హ్యాపీగా ఎంజాయ్ చేస్తూ వెళ్తుంటే జర్నీ మొత్తం స్పాయిల్ చేసింది వర్షం. ఇప్పటికి ఇది 4th టైం అనమాట రావడం. లిటరల్లీ డిసప్పాయింటెడ్ అండి. టీటీఎస్ 25 సంవత్సరాలు వచ్చిన దగ్గర దాకా నేను ఒక్కసారి కూడా ఈ గోదావరి అయితే చూడలేదు, కనీసం క్రాస్ చేయలేదు బై బైక్ ఆర్ బై బస్. బట్ అన్ఎక్స్పెక్టెడ్గా వన్ మంత్ గ్యాప్లో, ఓకే, లాస్ట్ టైం మీకు పైకి చూపిస్తానని చెప్పా, చూపించలేదు. బట్ దానికి ముందు కన్క్లూజన్ అయితే చెప్తా. 1.5 month గ్యాప్లో 2 సార్లు వచ్చా. సో చూడండి, ఈ సైడ్ నుండి సో ఈ సైడ్ బ్రిడ్జ్ వరకు మొత్తం వాటర్ ఫ్లోటింగ్ అయితే కొంచెం తక్కువగా ఉంది. లాస్ట్ టైం మనం నేపాల్ నుండి వెళ్ళేటప్పుడు అయితే బాగా హెవీ వాటర్ ఫ్లోటింగ్ అయితే ఉంది. సో అప్పుడు కొంచెం ఫ్లెక్స్ టైప్లో అనిపించింది కదా. సో ఇప్పుడు వాటర్ చూడండి, మొత్తం డ్రై అయిపోయింది. అక్కడక్కడ డ్రై ల్యాండ్ కూడా కనిపిస్తుంది మధ్యలో, సెంటర్ ఆఫ్ ది రివర్. సూపర్ కదా వ్యూ అసలు. ఒకసారి ఆ లుక్, ఆ ఏరియా మొత్తం చూడండి ఎంత బ్యూటిఫుల్గా ఉందో. సన్సెట్ కదా. సో రాజమండ్రి దాటేసి ఇప్పుడు ఏదో ఊర్లో ఉన్నాం, ఊరి పేరు చెప్తామండి. సో కరెక్ట్గా వచ్చేసి తుని దగ్గరలో అయితే మనం ఉన్నాం. తుని దగ్గర సన్సెట్ అయితే జరుగుతుంది. సూర్యుడు అయితే కనిపించట్లేదు. ఎగ్జాక్ట్ టైం వచ్చేసి 5:49, 6 o'clock సన్సెట్ అవుతుంది. కానీ ఇక్కడ 5:49కే సూర్యుడు కనిపించట్లేదు. సూర్యుడు ఎక్కడా కనిపించట్లేదు, చూడండి ఒకసారి. ఈ కెమెరా వచ్చేసి నేను రైన్ పడ్డప్పుడు ఈ కెమెరా లోపల పెట్టేసి ఈ కెమెరా వచ్చేసి షూట్ చేస్తున్నా. నేను 8:26కి వైజాగ్ అయితే వెళ్ళిపోయిన తర్వాత నేను లాస్ట్ టైం స్టే చేసిన హోటల్లోనే స్టే చేస్తాను. ఇప్పుడు కాల్ చేస్తా. బాబాయ్ కంట్రోల్ చేయి బాబాయ్, రోడ్ మీదకి వచ్చేస్తున్నాయి. ఈవినింగ్. సో మనం ఎగ్జాక్ట్గా ఎక్కడున్నామంటే అన్నవరం సత్యనారాయణ స్వామి టెంపుల్ ఉంది కదా, సో దాని దగ్గర ఉన్నాం. ఒకసారి ఆ కొండ చూడండి, నామాలు కనిపిస్తున్నాయి కదా, ఒకసారి జూమ్ చేసి చూపిస్తా. సో అదనమాట టెంపుల్, నామాల ఎంట్రన్స్. సో ఇక్కడ వెదర్ కండిషన్ ఎలా ఉందంటే చుట్టూ పచ్చటి పొలాలు, గేదెలు వెళ్తున్నాయి చూడండి. సో ఇలాంటి నేచర్ ఎన్విరాన్మెంట్ అనేది చాలా బాగుంటుంది ఫస్ట్. సో లైట్ అయితే చాలా బ్రైట్గా కనిపిస్తుంది, ఈవినింగ్ అయినా కానీ 6 గంటలైనా కానీ. సో నాకు ఇలా పచ్చటి పొలాలు అంటే చాలా ఇష్టం. లైక్ పొద్దున్నే అలా పొలంలో పనిచేయడానికి వెళ్ళినప్పుడు చేతిలో నిన్న నైట్ వండిన రైస్, పెరుగు, నెక్స్ట్ మామిడికాయ పచ్చడి కానీ లేకపోతే నిమ్మకాయ పచ్చడి కానీ, సో అవి పెట్టుకొని తింటుంటే ఆ లైఫే సూపర్ ఉంటుంది. నేను ఆల్రెడీ ఎక్స్పీరియన్స్ అయ్యా వైల్ ఐ వాజ్ కిడ్. సో మళ్ళీ ఇలా చూస్తుంటే మా సైడ్ అయితే ఇలా లేవు, ఆ రోజులు పోయాయని ఫీలింగ్ వచ్చింది నాకు ఈరోజు మా ఊర్లో చూసిన తర్వాత. మళ్ళీ ఇక్కడ ఇవన్నీ చూస్తుంటే ఒకసారి బైక్ ఆపి వీటి గురించి మీకు చెప్దామనిపించింది. సో అందుకని చెప్పేసి నేనైతే చెప్తున్నా. సో మనమైతే సత్యనారాయణ స్వామి టెంపుల్కి అయితే రిటర్న్లో వచ్చేసేటప్పుడు దర్శనానికి అయితే వెళ్దాం. ఒక 10 minutes అయితే ఇక్కడ కూర్చొని కొంచెం నేచర్ ఫీల్ అయితే ఎంజాయ్ చేసి దెన్ విల్ మూవ్ ఆన్.
మనమైతే తుని దగ్గర అయితే ఉన్నాం. ఎగ్జాక్ట్ టైం వచ్చేసి 6:30 ఇన్ ద ఈవినింగ్. సో తుని దగ్గర వెళ్ళేటప్పుడు ఏంటంటే మొత్తం ఫారెస్ట్ ఏరియా ఉంటుంది. సో ఫారెస్ట్ ఏరియాలోనే మనమైతే ట్రావెల్ అవ్వాలి. నిన్న వీడియో అయితే చాలా అంటే చాలా డిసప్పాయింట్మెంట్ చేసింది. ఎందుకంటే నిన్న వీడియో వచ్చేసి మొత్తం నేను 2mm జాక్ ఉంటుంది కదా, అది తీసుకెళ్ళి 3.5 మైక్ గోప్రో అడాప్టర్లు అయితే కనెక్ట్ చేసా. సో వాయిస్ అనేది రికార్డ్ అవ్వకుండా బుల్ అని సౌండ్ అయితే రికార్డ్ అయింది. సో దానివల్ల నిన్న వీడియో మొత్తం ఖరాబ్ అయిపోయింది, వేస్ట్ అయిపోయింది. సో మనం ఎగ్జాక్ట్గా ఇంకా వైజాగ్కి 100 కిలోమీటర్స్ దూరంలో అయితే ఉన్నాం. మా ఇంటి దగ్గర నుంచి 600 కిలోమీటర్స్. 10 o'clock బయలుదేరాను. అదే నేపాల్ రైడ్లో ఉన్నప్పుడు అయితే పర్ డే 300 కిలోమీటర్స్ వెళ్ళడానికి చాలా కష్టం అనిపించేది. ఈరోజు దగ్గరగా 600 కిలోమీటర్స్, 500 కిలోమీటర్స్ నేను 8:30కి రీచ్ అయిపోతున్నా. ఇంకా ఎలా నేను రైడింగ్ చేసుకుంటూ వచ్చాను, ఎన్ని బ్రేకులు తీసుకున్నాను నాకు తెలుసు. బ్రేకులు అయితే రెగ్యులర్గానే నేపాల్ రైడ్ బ్రేకులు అయితే తీసుకున్నాను, అలానే బ్రేకులు తీసుకున్నా. బట్ బైక్ కండిషన్ గురించి మాట్లాడుకోవాలి మెయిన్గా. నేపాల్లో ఉన్నప్పుడు బైక్ కండిషన్ బాగలేదు. ఈవెన్ 100 పోయినా సరే పోయినట్టు ఉండేది కాదు. బట్ ఇప్పుడు ఏంటంటే ఈజీగా 70-80 వెళ్తుంటేనే బండి పరిగెత్తుతున్నట్టుగా ఉంది. సో మొత్తం ఫారెస్ట్ ఏరియానే, మొత్తం కొండలు కనిపిస్తున్నాయి కదా. మనం తుని దాటామంటే అక్కడ నుంచి నాకు తెలిసి ఒక 1.5 hours జర్నీనే వైజాగ్కి. సో ఈజీగా అయితే వెళ్ళిపోవచ్చు మనం. ఇక్కడ జాగ్రత్తగా వెళ్ళాల్సిన విషయం ఏంటంటే, ఏమన్నా లైక్ యానిమల్స్ ఏమన్నా వచ్చినాయనుకోండి చాలా పెద్ద ప్రాబ్లం అయిపోతుంది, ఇబ్బంది పడాల్సి వస్తుంది మళ్ళీ. సో చూసుకొని అయితే ట్రావెలింగ్ అయితే చేద్దాం. ఇబ్బంది ఏం లేదు. మహా అయితే ఒక 10 నిమిషాలు లేట్కి వెళ్తాం, లేకపోతే గంట లేట్కి వెళ్తాం. ఎలా అయినా ఈరోజు మనం టైం అనేది అయితే కవర్ చేసాం కదా. సో ఎలాంటి ఇబ్బంది అయితే మనకు ఉండదు. రేపు మార్నింగ్ వైజాగ్ నుండి అరకుకి ఎన్ని కిలోమీటర్లు అనేది నేను చూడలేదు. మ్యాప్ పెట్టుకొని ఆ డీటెయిల్స్ అయితే నేను రూమ్కి వెళ్ళాకైతే చూస్తాను. చూసి ఈరోజు నైట్ ఎడిటింగ్ వర్క్ అయితే కంప్లీట్ చేసుకొని ఎడిటింగ్ వర్క్ అయిపోయిన తర్వాత రెస్ట్ తీసుకుంటా, వీడియో అప్లోడ్ పెట్టేసి. చూసారా టైం ఎంత బ్యాడా, చూసారా? దగ్గరకు వచ్చిన తర్వాత వర్షం స్టార్ట్ అవుతుంది, పడుతుంది. ఇక్కడ నా చేతులు చూడండి పడుతున్నాయి. సో కెమెరా తీసి లోపల పెట్టే టైం మళ్ళీ వచ్చింది. ఇది 4th టైం ఇప్పుడు వర్షం పడ్డా. ఇప్పటివరకు నేను తడవలేదు. ఎప్పుడు వర్షం పడ్డా సరే ఒక ప్లేస్లో వెయిట్ చేస్తూ వస్తేనే ఇంత ట్రావెల్ చేసుకుంటూ వచ్చాను. అదే వెయిట్ చేయకపోతే ఇప్పుడు కరెక్ట్గా వైజాగ్లో ఉండేవాడిని. ఏంటి ఇంత టూ లాంగ్ ట్రాఫిక్ అయితే ఉంది ఇక్కడ. ఏమైంది అసలు, ఏమైందో కూడా తెలియట్లేదే. ఎంత ట్రాఫిక్ ఉంది ఇక్కడ. ఏంటి ఇష్టానికి వెళ్ళిపోతున్నారు అటు ఇటు. ఏమైంది అర్థం కాలేదు మొత్తానికైతే. ఏమైందో కూడా తెలియట్లా. ఎవరికి ఏ గ్యాప్ దొరికితే ఆ గ్యాప్లో వెళ్ళిపోతున్నారు. ఎక్కడ గ్యాప్ దొరికితే అక్కడ వెళ్తారు. సంథింగ్ యాక్సిడెంట్ అయింది. 2 అంబులెన్స్లు కూడా వెళ్తున్నాయి. పెద్ద యాక్సిడెంట్ అయినట్టుంది. చూద్దాం ఎవరికైంది అనేది. చెకింగ్ చేస్తున్నారు. నేను ఏదేదో అనుకున్నా. అండ్ ఇంకోటి ఈ సైడ్ రోడ్ రిపేర్ ఏదో చేస్తున్నట్టున్నారు ఈ టైంలో కూడా. సో అందువల్ల ఏమైందంటే ఓకే ఇక్కడ ఏమైంది, ఓర్ నాయన ఇది చూడండి ఒకసారి. రిమ్ ఇరిగిపోయి టైరే బయటకు వచ్చేసింది రన్నింగ్లో.
ఇరిగిపోయి టైర్ మొత్తం బయటకు వచ్చేస్తుంది. చాలా జాగ్రత్తగా ఉండాలి ఇలాంటి విషయాల్లో. ఏం జరిగినా సరే మొత్తం ఇదైపోతాం. సో మనం కరెక్ట్గా ఎక్కడున్నామంటే మన హోటల్ బుక్ చేసుకున్నాం కదా, అక్కడికి ఇంకా 26 కిలోమీటర్స్ దూరంలో అయితే ఉన్నాం. ఇక్కడ రైట్ నో నేను ఎక్కడున్నానంటే సింహాచలం పాపికొండలు ఉన్నాయి కదా, సో సింహాచలంలో అయితే ఉన్నాను. నా రైట్ సైడ్ సింహాచలం ఉంది, బట్ నేను వెళ్తున్నా ముందుకి, ఎందుకంటే మన హోటల్ ఇంకా దాటి వెళ్ళాలి కాబట్టి. విజయవాడకి పక్కనే సింహాచలం కొండలు ఉంటాయి. సో రేపు మార్నింగ్ మనం ఎక్స్ప్లోర్ అయ్యేటప్పుడు సింహాచలం కూడా ఎక్స్ప్లోర్ అవుదాం. సో లాస్ట్ టైం అయితే మనం ఇక్కడ ఒక ఫ్రైడ్ రైస్ అయితే తిన్నాం. ఆ ఫ్రైడ్ రైస్ అయితే చాలా బాగుంది. సో ఇప్పుడు ఉన్నాయా లేదా అని తెలియలేదు, ఒకసారి కనుక్కుందాం. షాప్ అయితే ఓపెన్లోనే ఉంది. ఒక గుర్తుపట్టిద్దో లేదో మళ్ళీ.